돈 버는 사람들의 계산법은 다릅니다. 같은 물건을 사도 돈을 잃는 사람이 있고 돈을 버는 사람이 있습니다. 왜일까요? 대부분은 얼마나 싸게 샀지를 생각합니다. 그런데 돈 버는 사람들은 이 질문을 합니다. 이게 나에게 얼마의 가치를 만들까? 30만 원짜리 책이 연봉을 3천만 원 올려준다면 비싼 걸까요? 100만 원짜리 강의가 평생 사용할 기술을 준다면 비싼 걸까요? 가격은 오늘만 보지만 가치는 미래를 봅니다. 대부분은 가격을 계산하고 성장하는 사람은 가치를 계산합니다. 이 채널은 돈보다 먼저 보는 기준을 알려드립니다.